내일도 놀자 뾰족뾰족한 털을 가진 아기 고슴도치 치크는 들판에서 조금 떨어진 동그랗고 아담한 굴에서 엄마와 함께 살고 있었습니다. 자, 저녁 식사 시간이다. 해가 질 무렵 치크는 다른 친구들과 함께 맛있는 저녁밥을 찾으러 밭으로 나갔습니다. 치크가 딸기밭에서 새빨간 딸기를 냠냠 맛있게 먹고 있었습니다. 그때였어요. 바로 옆에서 떼굴떼굴 떼구르르. 어? 할리 아저씨네 강아지가 공놀이를 하고 있잖아? 참 재밌겠다. 할리 아저씨네 강아지는 몸은 크지만 나이는 아직 어리답니다. 그리고 공놀이를 아주아주 좋아해요. 공놀이를 하면 정말 신날 거야. 부럽다. 나도 하고 싶은데. 그날 밤 치크는 할리 아저씨의 강아지가 떼굴떼굴 공놀이하는 꿈을 꾸었습니다. 다음날 아침 치크가 밖으로 막 나가려고 할 때였어요. 굴 앞으로 예쁜 공이 굴러오는 게 아니겠어요? 떼굴떼굴떼굴르르. 와! 이제 나도 공놀이를 할 수 있겠다. 치크가 공을 잡으려고 손을 뻗는 순간 강아지가 멍멍 짖으며 달려왔습니다. 깜짝 놀란 치크는 몸을 움츠려 공처럼 동그랗게 만들었어요. 뾰족뾰족한 털이 둥글게 나 있는 것이 꼭 밤송이처럼 되었습니다. 이게 뭐지? 공처럼 보이기는 하는데... 강아지가 킁킁대며 치크에게 코를 대는 순간 치크의 뾰족한 털이 따끔하게 강아지의 코를 쿡 찔렀습니다. 깨깽! 아파! 아파! 기다려! 기다려봐, 강아지야! 당황한 치크가 얼떨결에 불러보았지만 겁먹은 강아지는 울면서 도망쳤습니다. 미안, 미안해. 정말 일부러 그런 게 아니야. 아, 어쩌면 좋지? 치크는 어쩔 줄 몰라 꽃밭에 우두커니 앉은 채 눈물만 뚝뚝 흘렸습니다. 아마 그 강아지는 다쳤을 거야. 치크는 속상하고 미안한 마음에 하루 종일 밥도 먹지 않고 훌쩍훌쩍 울기만 했습니다. 치크야, 강아지는 괜찮을 거야. 강아지와 놀고 싶으면 강아지를 무서워해서는 안 된단다. 자, 이제 힘을 내야지. 엄마 고슴도치는 치크를 다정하게 위로해 주었습니다. 그래서 다음날 치크는 용기를 내어 할리 아저씨 집으로 씩씩하게 걸어갔습니다. 강아지는 어떻게 되었을까? 어제 다친 건 다 나았을까? 궁금한 마음에 이런저런 생각들을 하며 꽃이 핀 언덕길을 서둘러 올라갔습니다. 멍! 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 어? 강아지 소리다! 순간적으로 놀란 치크는 다시 몸을 돌돌 말아 동그란 공이 되어 언덕을 떼굴떼굴 굴렀습니다. 그 바람에 치크의 온몸에는 꽃이 가득 붙었어요. 강아지가 다가왔습니다. 킁킁 냄새를 맡아보지만 어제처럼 짖지는 않았어요. 너 말이야 꽃으로 만든 공 같아 아주아주 예뻐 꽃으로 만든 공? 정말? 헤헤 치크는 강아지의 칭찬에 쑥스러웠지만 매우 기뻤습니다. 나는 치크야 어제는 미안했어 많이 아팠지? 아니 괜찮아 벌써 다 나았어 금세 친해진 치크와 강아지는 언덕에서 술래잡기를 하며 재미있게 놀았습니다. 날이 어둑어둑 해졌습니다. 안녕 강아지야 내일 또 놀러 올게 치크는 마중 나온 엄마와 함께 집으로 향했습니다. 안녕 치크 내일도 모레도 같이 놀자 알았지? 그래 내일도 모레도 알았어 치크는 팔짝 웃으며 집으로 돌아갔습니다. 안녕 다음 영상에서 만나요.